কত দূর ওই। আটি আটি আইবো, উপর মুখে আইলে কইবায়, আমি তুমার লাগি বাটপারি করছি। যে আমি ছাড়িচ্ছি আর ছাড়িয়া। না বো, যেগুন চিনছো, জবো করছো, তখন উড়িয়া আইতো নায়, আটিয়া আস্তে আস্তে তুমার দ্বারা আইবো। অখন দেখা যায়, হঠার অঙ্গ হঠার অঙ্গত যায়, হঠার অঙ্গ হঠার অঙ্গত যায়, গিয়া খারাপ খারা, চাইরটা পাকিয়া চাইরটা অই গেছে। আর ইয়াতি এনে চাইয়া, আটিয়া আইছে। আবার পরে কইন যে, ইনো মাঝে কেরেশমা নাই। ইটা তো আমার আতর জবো করা, আমার আতর কিমা বানানি। ইটা যদি অয়, তে তো আল্লায় পারবা, ওয়ালাম। তে আল্লায় জীবিত করতা পারবা। আমরা তো আজাব আর জানাব, পায়খানা রাস্তা ওরা শুকা আড্ডি আছে না, ওটার ভিতরে দেখা সরিষার দানার লাগান। 13 হাত পানি অইবো, পানি মুড়ি দিয়া যাইবো, জমিনটা হুকাই দিবো। জমিনটা হুকানির পরে অখন বডির সাথে গোস্তের হাড়ের সংযোজন সৃষ্টি অইবো। আর ইসরাফিল আলাইহিস সালামের যে শিঙ্গা, শিঙ্গার আত্মার মানে জানের অনুপাতে ফুল থাকবো, ফুক্কল ফুল, ফুলে ফুলে থাকবো আত্মা ভরা। আর যেমনে ফু মারবা, আর সবটি মৌমাছির লাখান গুন গুন করি ডাকিয়া বারই আইবো। কইনচান দেখি মৌমাছি যে রাইতে ইয়া বাসাত হামায়, ভুল করে নি? পাখিয়ে তার বাসা ভুল করে না। অনর মাঝে আছে তার কিতা, ইটারে কিতা কয়? ওরে বাবরা যে গাড়ি চালাইবা, কিতা দেখিয়া? ম্যাপ, ম্যাপ আছে। ম্যাপ দেখিয়া ঠিক মতো গিয়া বাসাত ঢুকিয়া গি থাকিয়া, কুনু অসুবিধা অয় না, গেটা লাগে না। আমার দাদা দিছি, তুমি এখন কয়া বা, আমার রাস্তা কাম দেখা যায়, দল বললে লেন্টন লইয়া মারো। ইটা কওয়া লাগে না। ওলা আর মৌমাছিরে কওয়া লাগে না। হে ঘর বানায় আপনার 20,000, হকলটি থাকে আঙ্গুরের লাখান ভিতরে। যদি চাইর কুনাইয়া অইতো, তে চাইরো কুনায় মধু রাখিল নে। এর লাগি সহজে হকলগুনি আমরা পাইতাম করি, ভিতরে আঙ্গুরের লাখান সিস্টেম করি রাখা অইছে। আর যে মৌমাছি কাম করে না, তারে উনতে ফিটিয়া মারিলাইন। তুই ঘুমাইতে আর খাইতে ইডিয়ট, তুই অইলে আস্তা একটা কিতা অলস, অলসতা হে দেখতে পারে না। মৌমাছির ওলা পাওয়ার, যেটা কাম করতে নায়, বাইরে বালাও। বুঝলি? হর উন্নয়নী ফিকরার কথা। আর যে আর একটা কথা বলে না, যে কিয়ামতের কথা আরো সহজ অই যাইবো। হজম দেখি ফিকরার গলার মাঝে বান আছে না নি? গাইট লাগাই। ফিকরা গলা বায় খায় নি রসগোল্লা? খায়। না বেটা, এমনি যাইবার পথ নাই। ওরা বাস মাছের নাই পথ, ব্রিগেড মাছের পথ নাই, না খাইলে খায়। হাছা না মিছা? না খাইলে মারে। তো ফিকরায় মারে শ্বাসের সাথে। শ্বাসের সাথে টান দিলে তার খানি বুঝ অই যায়। আর চাইর জিনিসে খালি খাদ্য দলা করে। কোরআন শরীফ আছে তফসিরো তিনটা, আর ইতিহাসো লেখইন চাইরটা। এর লাগি তফসির পড়ি বলে আমার কাম শেষ, আর লাগতো নায়, বেইজ্জত অইবায়। একটা অইলো উন্দুর, গিরস যা তুই জাহান্নামো, তোর ধান টানমুই। হাছা না মিছা? তুই জাহান্নামো যা, তোর ফুরির যদি লাখ টেকার শাড়ি অয়, আমি হুতাইয়া ফালাইমু। তোর ফুরি আর ফিনতো না। আর একটা অইলো ফিফরা। ফিফরা কিতা করে? খালি খাদ্য তো লাগারে গরমের দিনো, শীতের দিনো তারা পাইতা নায়, গাতর ভিতরে বইয়া বইয়া হার, বেচতে পানি। আর একটা অইলো, গা ধুইছে গেছে।